기억나니 연진아? 단 하루도 너를 잊어본 적이 없어 그날부터 내 꿈은 오직 너였어 뭐야? 축제 담당자가 너였어? 그걸 모르다니 실망이야 나의 축제장에 온 걸 환영해 축제 기간 동안 모든 날이 흥미로울 거야 너는 지금부터 이제 즐기는 거야 내가 그랬던 것처럼 우리 같이 천천히 즐겨보자 나 지금 되게 신나 이런 화이팅 신비의 바닷길 브라보 멋지다 연진아 여러분 안녕하세요 Carbon